한국은행 호치민 시장에 인정? 네. 얼굴은 알지만 모르는 아는 목소리? 배달의 민족 춤을. 우와! 하나 더 해주세요. 내가 좋아하는 거 그거 해줄게. 1+1. 2+1입니다. 우와! 1+1 행사 상품입니다. 그거 해주세요. 1+1 행사 상품입니다. 우와! 현금 영수증 필요하세요? 우와! 다시는 당신의 목소리를 듣고 싶지 않습니다. 전 다시는 편의점에서 일하고 싶지 않습니다. 전 다시는 당신의 목소리를 듣고 싶지 않아요. 계산할 때 빼고. 난 다시 편의점으로 돌아가고 싶지 않아. 와, 뭐지?